މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ހައިކޯޓުގެ ހުސްވެފައިވާ ފަނޑިޔާރުކަމުގެ މަގާމަށް ސިވިލް ކޯޓުގެ ކުރީގެ ގާޒީ އަބްދުﷲ ޖަމީލް މޫސާ އަދި ހޯމް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރުކަމުގެ މަގާމުގަ ހުންނެވި މުހައްމަދު ޝަހީދު އައްޔަންކުރަން ޖޭއެސްސީން ނިންމުން. އުމްރާއަށް ގެންދާނެ ކަމަށް ބުނެ މީހުންގެ އަތުން ފައިސާ ނަގާ އެތައް ބަޔަކަށް ލަނޑުދިން އަސްކޮއެ ގުރޫޕުގެ ހުއްދަ ހިފަހައްޓާ އަނެއްކާވެސް ޖޫރިމަނާ ކުރަން އިސްލާމިކް މިނިސްޓްރީން ނިންމުން. ސަރުކާރުގެ ހޮސްޕިޓަލްތަކުގަ ހާއްސަ ޑޮކްޓަރުންނަށް ދައްކަން ދިގު ކިއުގަ ތިބެންޖެހޭ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން 15 ޖެނެރަލް ޕްރެކްޓިޝަނާސް ކްލިނިކް ނުވަތަ ޕްރައިމަރީ އާބަން ކެއާ ހެލްތް ކްލިނިކްތަކެއް ގާއިމްކުރުމަށް ބަޖެޓް ކުރުން. މީގެ އިތުރުން އަލިފްއަލިފް މާޅޮހުގަ މަރާލާފައިވާ އަބްދުއްރަހްމާން ނިޔާވެފައި ވަނީ ބޮލަށް ލިބުނު އަނިޔާތަކުގެ ސަބަބުން ކަމަށް އޮޓޮޕްސީން އެނގިފައިވާ ކަމަށް ދިވެހި ފުލުހުން ހާމަކުރި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.